జీలకర్ర ఎలర్జీ వ్యాధులకి మంచి ఔషధం. జీలకర్రను కషాయంగా కాచి తాగితే గుండె నొప్పులు రాకుండా అరికడుతుంది. జీలకర్రను వాడటం వలన బీపీ, షుగరు నియంత్రణలో ఉంటుంది. నులిపురుగుల నివారణకు జీలకర్రను ఎక్కువగా తీసుకోవచ్చు. జీలకర్ర కడుపుకు సంబంధించిన అన్ని వ్యాధులను తగ్గిస్తుంది. వికారంగా ఉన్నప్పుడు, అరగక పుల్లని త్రేన్పులతో బాధపడేవారు జీలకర్రను నములుతూ రసం మింగితే వెంటనే ఉపశమనం కలుగుతుంది. స్త్రీ గర్భాశయాన్ని శుద్ధి చేసి అందులో సమస్త దోషాలను హరించి గర్భసంచిని బలంగా ఉంచే శక్తి జీలకర్రకి ఉంది. మొలలతో బాధపడేవారు జీలకర్ర, పసుపు కొమ్ములు సమానంగా కలిపి మెత్తగా దంచి కుంకుడు గింజంత మాత్రలు వేసుకుని రోజు 3 పూటల 2 మాత్రల చొప్పున వాడితే మొలల బాధ తగ్గుతుంది. జీలకర్ర, బెల్లం కలుపుకొని చిన్న చిన్న ఉండలుగా చేసుకుని ఉదయం, రాత్రి తింటే వీర్యపుష్టి కలుగుతుంది.